ဒီကပြောသွားတဲ့အချက်တွေထဲမှာကတော့ကျွန်တော်တို့လုပ်ငန်းကိုခြေဆက်ဆောင်ရွက်နိုင်ဖို့အတွက်ကိစ္စပဲပြောဆိုသွားတာရှိပါတယ်သူတို့လည်းပဲငင်းချမ်းစီချင်းတဲ့ဆန္ဒရှိတယ်လို့ပဲကျွန်တော်အနေနဲ့သုံးသပ်လို့ရဒီတွေ့ဆုံမှုမှာကျွန်တော်တို့ဥက္ကဋ္ဌကြီးကနေပြီးတော့မှရခင် NCA လက်မှတ်ရေးထိုးခဲ့စဉ်တုန်းကမိတ်ဆွေတင်ကိုလာရောက်နှုတ်ဆက်တဲ့အပေါ်မှာတွေ့ဆုံခြင်းဖြစ်တဲ့အတွက်အဲ့ဒါကိုအခြေခံပြီးတော့မှရှေ့ဆက်ကုတန်းပြည်တဲမှာလည်းငင်းချမ်းမှုကိုရရှိခဲ့တယ်လို့ပဲပြောရမှာပေါ့နော်နှစ်ဖက်စလုံးကငင်းချမ်းကျင်တဲ့အပေါ်မှာဒါအခြေခံအကြောင်းတရားငင်းချမ်းမှုကိုငင်းချမ်းလိုတဲ့လူတွေကဆောင်ရွက်မှာပဲငင်းချမ်းလာနိုင်မှာဖြစ်တဲ့အတွက်တဆင့်တော့
ကျွန်တော်တို့ခေရန်လူမျိုးတွေကတမိုင်းကိုပြန်ကြည့်မယ်ဆိုရင်လက်ရှိအနေအထားမှာကလုံးဝကိုကပြည်သူရောပြည်တွင်းပြည်ပမှာရောအခြေအနေထားကခေရန်လူမျိုးတွေကဒီခေရန်လူမျိုးအတွက်လုံနေတဲ့ခေရန်အဖွဲ့အစည်းခေါင်းဆောင်တင်ရပြည်ရောမယ်ဆိုရင်ဆက်ချောင်းကျင်ရောက်တဲ့ကခေါင်းဆောင်တွေရဲ့လက်ရှိစက်ခွန်ကျင်ရောက်ကခေါင်းဆောင်တွေရဲ့ဆိုတာပလင်းစုဘူးစုလိုပဲဒါပေမဲ့လို့အချင်းချင်းခွတ်
ni ta ji tan ni ga tbo la kwe ni de a ni da le shi ni bo chou mung ji ga le be chano ro au tha ko twit chin ba le chano ro au tha le be tu ko twit chin ba le nu u na phet ga twit song lo ja da phit de atwe da twit song mu de phit paw la da ba no bo chou mung ji myaw lan ne a pho mu tu ne twit yong le ne me pi pi song twa ba bu da sit tat a ku le shi sit tat ga di nangan no ye a na အချုပ်ချာအာနာပေါ့နော်ပြောရမယ်ဆိုလို့ရှိရင်ဒီအာနာသုံးရစလုံးကိုတတ်မတော်ကနေထိန်းချုပ်ထားတဲ့သဘောဖြစ်တယ်အဲ့ဒီအပေါ်မှာကြည့်မယ်ဆိုလို့ရှိရင်ဒီလူတွေနဲ့ဒီနိုင်ငံအတွက်ဆောင်ရွက်လိုတဲ့လူတွေကတော့ဒီတတ်မတော်နဲ့မတွေ့ဘဲနဲ့ဘယ်လိုမှဆောင်ရွက်လို့အခွင့်မသာနိုင်ပါဘူးကျွန်တော်တယောက်အနေနဲ့မြင်တာကတော့တွေ့တင်တယ် အဲ့တော့မူတူရှေဖို့ရောကျင်တဲ့ရွှေမုံစိုးရအပေါ်ပြည်သူအမြင်ကတော့လူယုတ်မှာအပုတ်ကောင်ဘယ်လိုပဲပြောရမလဲဗာဖြစ်လဲဆိုတော့ဒီကျွန်တော်တို့ရဲ့ရဲ့ဆက်ဆက်လူသားမတိုင်းနဲ့သွားပြီးတော့ဆက်ဆံတဲ့ကိုကဒါကြီးကအင်မတန်သမိုင်းမှာတော့ကျွန်တော်တို့ဒီမူတူရှေဖို့ကိုထိုးဝင်းလို့ရွှေမုံတို့ကတော့ကရင်သမိုင်းမှာတော့ကြံရစ်ခဲ့တဲ့အမဲကွက်ပါတဆက်တဲ့ပေါ့ နေငါရကကပြည်ပြည်တွင်းကပြည်တိုင်းသားမဟာမိတ်တွေကလည်းပဲလက်ညှိုးထိုးစရာဖြစ်လာပြီးနောက်ပြီးတော့ကြတယ်အကိုရလည်းမဲ့လာပြီးနောက်ပြီးတော့ကြတယ်သူတို့ကိုခဲအနူလက်ရှိဆက်ခွန်ကြင်မြောက်ကိုပဲဆက်ဆံရမလားမူတူရှင်းဖို့ွယ်ထိုးဝင်းနဲ့ရှင်မောကိုပဲဆက်ဆံရမလားဆိုရဟာကတိုင်းသားတွေကလည်းဝီခွဲလို့တော့မရတဲ့အရှင်ဘလို့လာရဲဆိုတော့သူတို့ကသူတို့ကိုသူတို့နှစ်ဖက်လုံးကဟိုဆရာကြီးအမိခံနေတာက
ကျွန်တော်တို့မင်းနဲ့တိုင်းပြည်ကိုလေလက်ရှိအနေထားမှာ 16 ကျင်းမြောက်အာဏာရတဲ့ွယ်ထွေးဆိုတာကလည်းပဲမူတူရှိဖို့လေ
เราพยายามเลยเราพยายามไปกว่าทุกวันเขียนออกมาสุราก็เลยไปโรเจอร์เนี่ยไปจนเราดีมอทูเดลีมามาฟิอาคอมมูนิตี้สาวเล่ามันมีกว่าอย่างว่าเราเลยจ้าละเด็กๆทุเรียนเด็กๆที่บ้าสุราคุมากว่าทุกวันนี้ไปเราโรเจอร์ก็เตรียมสุราเนี่ยสุราเอ้าจีก็เลยสินะจ้าบอสุราก็จนเราดีโรเจอร์เล่นสิอันนี้ทำมาก็มาอะไรกันเลยไป ดีตัวเย่จะรันตัวเย่พิจารณาต้องชดพิชิลไม่ยากเลยตัวเล็กๆมามีสารเพียงมุดเพียงเล็กๆเนี่ยยังยังอยู่เปลี่ยนๆพาบล์ช่วยสิบล์มาสิวันลบุยสิจินิดเดียดีอาณาเส้นอะไรนะนั่งงานเราดำรงหูดูตาพิโอลูไม่ยากเลยสิจินิดเดียดีตามเราเนี่ยเป็นสกับพิโอลูอ่ะ NCA เยแล้วมาทุเรศไทยมาโก้กองทัพพบล์สองยับบุมาอะไรกันจ้า สิ่งนี้นะกูสุดแล้วแต่ยังนะเอ็นซีเอ็มมาทุเรศอภัยโยมทุเรศอภัยโยเอ็ดีนทั้งสองมาแล้วมาทุกเดอเจ็ดสิ่งอันนี้เนี่ยว่าในงานที่กามาชินี่เรื่องรู้เรื่องกูก็เอ้าเพื่อนสาวเพื่อนพี่เราอาศัยเวทบุตรูจูจูนี่เราเพื่อนคนนี้สุดแล้วจนเราจัดเลยเอ็ดีโตในงานที่กามาชินี่เรื่องสั่งยงสั่งมูลิกาเลยนทั้งสองงานตรงกันอาศัยเจ็ดสิ่งเนี่ยลาลาเด อาศัยเวกุลาเตียวตาบ้าเอ็ดีโร่ในงานยากาสันมูตังกูเจริญที่อายุเรื่องโปรเลสุยโร่ไม่เอาเลยถ้าจะลาบ่พอดีสุดโร่เลี้ยงสิอันนี้ถ้าการโร่เป็นรูปแบบพี่ลูกชิ้นนารอันนั้นยี่เวลีอากูแบบพี่ดูเด็กโอลากาเรปูตูปูโร่ไม่เอาเลยงั้นเดี๋ยวสิได้อะไรก็ว่าเลยสุดพี่รูปโร่เดี๋ยวยี่อะไรก็ซ้ำอายุสกัลว่าพี่ว่ามาพี่ดูเลี้ยงสิอันนี้ถ้ามาเลยเว้ยจนเราดี โอชมุยันดียังกะแต่เงี้ยบินเนี่ยสักคนกูกะต้องกูเลี้ยงกูเราไว้จังด้วยต้องบอกนะปองกะเลี้ยงกูเลยยังบีบ้ามากกูโอชมุยันดียังไม่ลงเงินดูเอ็ดดีโร่ตัวรู้ว่าชิ้นจริงอะไรเว้ยจะได้สาบิโร่กูเปลี่ยนตัวนี่เต็มกงนี่แค่หนุ่ยจะบอกท่าจ้าโร่แค่ยังจะมีด่าลงเนี่ยจะบอกท่ากูชิคันบีโร่เปลี่ยวเลยสูงไหมพี่จิมาพี่ไหมตัวยังรูปกูตัวเดียวยังสันดานเนี่ยตัวบีโร่เสียสับนี่เลยพ่อมา ถ้าเรื่องจ้าโร่ตัวเย่ตัวเดียวยังสันดากะเพื่อนสิคุณลงกับรัมมูตัวเดียบออกมาหูมีอาจจะมีอุทาหรณ์ยังสันดานเนี่ยตัวบีโร่เนี่ยเวลเวมุกเดชิตาเดลี่แต่ยามูจะทาร์เรพีเดลูตุนีเดลูโดเปียวลุไม่ยาวหูนั่นเวลเวมุกเดชิกาสิเลยไหมแล้วดีเนียมาจุนอบิโอจินะกะดีรามะยับบอลีจุนอรุดีโอซาบุไม่เอาเลยคอมเม จนเราดีอยู่ดูเดียดเองสิ่งนี้มันNCAแล้วมาทัวร์จีกูอาการเป็นพ่อแม่เด็กดีนี่ยามาช่วยมองกันเลยจังตัวยาอุ้มเองมุดูสิพูดกันเลยสิ่งเดิมมาแต่ไหนว่าพี่เราไปเรื่องมาเกี่ยงอันนี้เราสุดโต๊ะพี่ยาอุ้มเองแต่จริงๆจนเราเกี่ยงอันนี้เราดีกว่าตัวตัวที่จะอายุยามีเราแต่เป็นพ่อแม่สิขัดใจเลยลูกสาวยาวกว่าที่ลูกสาวกว่าลูกเลยเนี่ย จนเราเก่งเป็นมิวนาลงเลยยุ่งเสียมันดียามแต่แกโอ้อันนี้ก็แบบนี้แล้วพี่ว่าเลยสุดโรดีอาศัยอาศัยก็เล่นสิอันนี้ทายาก็คุณเล่นจนเราพี่รู้บ่เปล่าเมื่อไหร่มันเราจะรับปั๊มมาที่ทุกคนไม่ดูดูแลดีเนียมาจูโร่มาตรงนี้สุดยิ่งไอ้เราไม่อะไรก็เลยดีเนียมาเสียไปแล้วตัดส่วนเลยเกี่ยงเช่นนี้จ้าก็เราจะทุกคนได้แก่ก็อากูเดียมาบ่ ลงเงี้ยอันนี้ไม่ใช่จ้ะต้องเรียนเราเที่ยวกันเออตั้งชื่อเขียนยูนี่ว่าเลยเว้ยเขียนยูยักคนอะไรขันอะไรเด้อนั่นเด็กเขาอากูเลยเว้ยเขียนยูยักคนอะไรขันอะไรเด้อNCAชุดนี้สกุลงาแต่ชื่อเช่นนี้ปะเนี่ยยังยังจะพอไหมเนาะแต่มิวดาโอ้แต่ชื่อเขาแต่เขามุยักเสียยี่สุดเลยเนี่ยยังยังสมบูรณ์เนี่ยยังยังสกุลงเอ็ดอากูภาษาเขาอ่ะก็เปลี่ยนเรื่องมากระตุ้งโลกาปีดูระเจนเทียบล่ะ สิบเอ็ดพี่ลาเรียบบอกมาสิเจ้าสิบเอ็ดกูพันธุ์ที่บิดออกมาจู่มีอะไรสิ่งเหล่านี้ได้รู้แต่ช่วงสิ่งนี้ได้รู้สิ่งกูจำจู่บิดออกมาจู่พี่ท้องเนี่ยรู้ที่ช่วงสิ่งเนาะเอ้าอันนี้สุบสิว่าอย่างนี้ยังรู้ด่าอย่างนี้ยังรู้ด่าปีรู้ได้ตัวเราบ้ามันไม่พิบูอย่างนี้เราลูกแค่ยูเน่แล้วมาทุเรศลูกแค่ยูเน่มาจังเราต้องมาช่วงมา สิ่งต่างๆนี้เนี่ยมีตัวเชื่อมสิ่งต่างๆอย่างเราชอบเลยเด็กแต่มาเงามาสิ่งสิ่งนี้สิ่งเชื่อมตัวเราสองแต่ที่ก็เนี่ยยี่ลาลูกนี่จริงเอ็ดกูเปลี่ยนแล้วเนี่ยจันโอรุเนี่ยยี่เรามาทุโร
เล่นสิสิตันเนี่ยกูเปลี่ยนไปแล้วมองฉันเนี่ยเปลี่ยนไปเสียยังไหมสุดรู้มุดูสิบัวบาเบียวเลยสุดรู้ดีเนี่ยเด็กก็ตุ๊ดก็เลยส่งส่งจ้าจ้าอะไรปีนี้แต่เดือนนี้มาตัวตุ๊ดสิบาสิเนี่ยมองทั่วโลกเนี่ยกูสุดรู้ตุ๊ดดีสิตันก็เปลี่ยนเสียยังไหมอาชาวตัวก้าวไปปีนี้แล้วก็มุดูสิบัวเอ๋ยแล้วก็ติดกิ๊กกิ๊กยิ่งติดสะพานโอ้ซาลุยออกมาจีกูเลยเว้ยตัวก้ามาปีวันนั้นมาถอนเนี่ยจีเลย มาอะไรก็เปลี่ยนจนเราดีเราลายนี่มาบีบเราซูยนี่มาสูบเปล่ามาสวมเงี้ยตุ้ดมีวุ้ชัวอยู่แค่ไหนเปล่าเอาตั้งใจไปยอมมาเลยเส้นสีเหลืองเอร่าก็ชีมองกันเลยเปล่าลายเลือดสูบตัวตัวเป๊ะเป๊ะสักจะมีจีนยังล่ะกูเลยชีเอริตี้อะไรตัวสูบเลยดีลูมิวซาจูมิวอะเป็นมาบีมาตะเกะบีรู้เนี่ยสายอาชีพโซแต่มีเยอะนักก็ตัวเนี่ยยังอุปสรรค พูดด้วยสุลุเชนจะเกิดแต่บุษชีโซสาจูดคุลุจโนมีเลยปีรอเอ็นซีเอสาจูโชคเกเรเจียมาดงอาเลเวนั่งนั่งกาชิมามาโชคเกเรปีรอแต่งนั่งเล่นนั่งกันเพื่อที่กาเลเวเซกุนอตาพิปอลาร์เอเซนตีปีรอโชคสุลากเกเรเอซาจูจิตคุปีเลยเอริบอมาจโนรุสาจูกูดีลูมิวเวเลลุสเปียบีบีลุตาพิโอลุมยาบาบุตุตุยันยูยูซาดีกามาสลาเคเดกา มีเวงกันเนี่ยเราต้องไปอะไรจนเราที่มองอะไรปลาลาบีสุราดีลูเรก้าที่มีเสียงอะไรจุดรู้ว่าบูชาตัวอาณาอยู่บ้านจุดรู้ว่ากูจะสิว่ายี่ลูกเรื่องนี้เรื่องลูกเลยเออเราตัวรู้เพียงแค่ส่วนนั้นเลสี่อันนี้ถ้าอยากชิมมันก็มุดดูสิบุตรสองยองกันเราเลสี่จุดรู้เกี่ยงกับมีเวลาลงเย่ไม่ขาดมาดียิ่งเจ้ามุ อันนี้ถ้าว่าอักขมพิศวาสีสุราจนเราตัวรู้เนี่ยเปล่าเลยใช่ไหมเออจนเราดูบ่มาลูกเบียบเบียวเบียวแต่เพ่ตั้มรอยเอลูรอยสีจนเราดูว่าเราสองยืนนี่ได้บ่มากูตั้มรอยด้วยจูเลสี่สิ่งไหมกูสิ่งอะไรจนเราดูอภิวิชาระวะวิโรนิลังวิชาระวะบางทีรู้เลยสุราตั้มรอยได้เลยนั่งเงี้ยเสียเป็นทุก ผิดเลยฉันเนี่ยไปเลยสิวบัวกูจีเจฉันก็ยังเสียละมาลูกบุญอันนี้ทำมาสิ่งลูกไม่รู้แบบนี้กูมันยังมองอะไรที่รู้มาลูกไม่อยากไปทะเลด้วยฉันรู้ดีมุดุสิบคนเนี่ยชิมมันเนี่ยรู้จักตัวเลยมันเริ่มมาติดตัวไปแล้วเอลมาเนี่ยนับยาวไปแล้วสูงเลยว่าลิซาปีจูเมลุกี่เดย์แต่พอจะทายาฉันรู้พี่คนนี้ส่วนเนาะฉันรู้ว่าเสียสละกันเลยกัน เนี่ยนารองเงี้ยจะสิ่งที่เด็ดโอ้จะพี่ว่ารู้เลยจ้าเนี่ยมาพี่ว่ามาติดขัดตัวตัวใจมาพี่เลยสุดรอช่วยมองกับพี่ว่าอะไรจ้าก้าเลสี่อันนี้ทำมาเนี่ยตัวก้าต้องทวีชาเด่นเด่นแต่มาเช่าเงี้ยตัวพี่รู้ดีก้าเด่นแต่ป่วยเจ็บตาดูเสียเจ็บตาดูสุดแล้วมาดูมันยังไม่เข้าหูเลยเอร่าวอากุลูแต่ป่วยว่าพ่อวิ่งแต่ป่วยจะเดินรู้ดีก้าด่าแต่ป่วยเจ้าอายุอันยาวเสียพี่รอลูกสาวนี่เลย เล่นยังไงตัวนี้เพื่อแต่ก็ช่วยมองจุนี่ละตามรู้ด้วยอยู่พี่รู้ตัวผมมาเด็ดพี่บีไม่เลยเว้ยจันนรู้พี่สูเรนี่อะมาเช่นเนี้ยเปลี่ยนแรงบ่เนาะมีอะไรพี่บีเลยแต่เปลี่ยนในสิ่งนี้พี่ตัวพี่สูเรสุดโอ้แต่งงานด้วยเลยก่อนเลยจันนรู้ตามรู้เนี่ยเต็มเต็มมีอะไรสิมาเว้ยเงี้ยยังตัวมาบุตีเงี้ยมือเดียร์สิตัวมาบุลูตัวมีอะไรพี่บีจันนรู้ว่าตั้งแต่เว้ย ชีวมองกันเลยเว้ยตัวก็จันนรู้ดีเอ็นซีเอเลมาทุ่มมาเว้ยที่กูจูสีวายยันนี่ได้ยาชีวิตมาแบบยังเสียสับเปล่ามาอะกูมาเลสิตัวยังมีเงินลงนั่งกูแต่ใครเป็นเป็นเสียสับกูพี่เอาไปมาตัวกูยันรู้เนี่ยปังไรกันเป็นเสียสับไม่รู้เลยสูอะจูสีวายเนี่ยตัวกูเสียสันนี่ไหมเสียพี่เนี่ยมาจูพี่ทุ่มได้รู้ดีกันหรอตัวเราเลี้ยงกูสูยันนี่จ้ามาบ่แต่การันจารอเข้าขันตัวมาบ่ แต่จนรู้กินรู้มีว่าคุยไปแล้วอยากจะช่วยเลยจ้าเว้ยน้องสุดสุดยังกูมาจนรู้ดีแต่มาช่วยเนี่ยมีเรื่องมาอยู่พี่คนนี้จ้าก็เอริรู้ดีเนี่ยนะอยู่เนี่ยเด็กจะตัวเล็กกว่าแต่น่าจะก็มาเลยสิบแต่เช่นเรื่องรู้ดีแต่ไปพอเรื่องรู้ดีก็กูจะสิว่าอยากมีไปแล้วแต่สานี่ละเอร่าก็ช่วยมองมาพี่คนนี้ละช่วยมองมาพี่คนนี้ดีจ้าก็ไม่เอาเลยเนี่ยจะช่วยจ้าก็ ไม่เอาเลยงาลูรอลูกของบ้าเลยไม่เอาเลยงาเนี่ยยังลูจินลูเนี่ยยังยังกูช่วยลูจินลูขอเลยเดี๋ยวเข้ามาเอากระทะมูดูเสียพูกันเลยเว้ยตัวกันเลยเว้ยเนี่ยยังยังจูซองพิจิตรจะจอดตัวตัวยาระบ้าเลยเอ้าตัวกันมูดูเสียพูเนี่ยอาป้อมมาตัวนี้เนี่ยยังกูลูลาเดียลูเดียวนี่เนี่ยป้าเวน่าลูตัวกันเจอเลยชุดนั้นตัวกัน
ตัวเส้นยิ่งพินิจเลยเนาะจานเนี่ยตั้งลิ้นเสียจ้าก็ลูกสาวลูกพินิจเลยเอ้อายุจะมากกว่าสิบแต่ก็ลูกนี่เลยประมาณปีเล็กสิอันนี้ตามาบาดคุมาอยู่จมยาอาจูมสิเลยพิเศษเลยลูกนี่เลยพินิจเลยเอ็ดดีรอนั่งกันเด็กก็เล็กตีเด็กตีเย่นิยมส่งเนี่ยสิ่งเด็กจานเนี่ยตีเย่บิดตีเย่บิดตีอายุส่งเยอะนี่จ้ารอมาอะไรเย่ดีบัวเต็มแต่ละรอตีนี่เด็กนี่รอตัวว่าบี ถ้าสบายว่าเดียร์อาญาพี่อาญามาเป็นพี่ตีเล็กสิอันนี้ท่าอาญามาจีนเมื่อสุยมาลากูเล่าหนีดากาสุดที่เอาเทอตัวเล่าหนีดามาบุโนน้าเป็นมาชินนี่เทอาณาเชียนิวเซนชูเซตติกาตานีดาอาเวลาสุโรเนวินเดียมีเดมีเดตั้งชื่อเดียตาริมีมีเดเอลีลูกันน้ามาครูนีเนพีปีโรซีว่าเชียบีโร อาสาเนี่ยเราอ่ะชาวยาสาเนี่ยรู้ดิมาบีอันเนี่ยตายาดิวตุรุดูดูว่าไว้มีเราสาเนี่ยถ้าเจ้ามือรู้สิ่งต่างกันเนี่ยเราที่ไม่เอาเลยเปียกว่าเราตัวตัวแต่สู้ยังเนี่ยดิเลสิอันนี้ถ้ามาเปลี่ยนชื่อมาสู้ยังมาอะไรกันตัวตัวเลี้ยงวัวชินี่ยังถ้าเจ้ามือรู้สูรุ่นน้ามาชินี่เด็ดตั้งยังจะเที่ยวสู้กันสู้ยังเนี่ยตัวตัวเลี้ยงสู้ยังเนี่ยถ้าเจ้ามือรู้จนเราเรื่องเนี่ยการตัวลายอันสูงเนี่ยพี่ดีเดียวว่ามีเนื้อมุชย
lang ye au mi ya me ma la cha song ya me su lo sat da de myo ne le tha pi lo jano ro ga pya pya ta ta tat lo lu me da ma le be au mwe ya ma so lo da ga lo le shi a ni tha ma ga ma pi ma ni de jano ro di ho san jwe de thi ga a shi taw a sha ma a mya song shi da jano ro ba ma pi san jwe de thi ba ma pi ma shi da yan ne chi shi de belok ti on Nino Pilo de Cade, Nemananga Machida, me out, Nibo Sanya Zate Sidugu, the Cade Sulama, eh? Wangilama, Jubilo, Pesa, Quasa, Lisanida, Tio, a good way to do Chine de Matero, Sakwebi, Piegomi, Jonodi, La Sara, Bada, Rugaro, Mabione, Sita de Gama, Dica, and a good to Panamio, oh, the Dubojo G, the Bojo, say. Yemu Jose, Yejo Sin Suraga, that twenty, that got down what then? Tama, let it down, don't it? Diluriga, la Savare, to do la Sani Daga, me on Lenga, Bama Mapiovene, two etego, la Pura de, Eri Ayichi, Ka, Tumaga, Yashi, me on a Bama Mapiovene, Oka, Bojo Diga, Bojo Girega, Shaviroma, Mateaya, the person, me on Len, La Pinida, Era Gale, me on the Gale. ตั้งชื่อโดดิจนโรเอดิบกะครูนี่รอปันเนี่ยไม่เอาไปแล้วซานี่ล่ะแต่เจ้ามุโลรอรอเจเจโดดีลูเลโกอถิ่นเตี้ยไปแล้วเปล่ารอไม่อยากกูอเป็ดกูเยยแซ่ๆกูอเมียวเป็ดอ๋อต้นสารกูโลเลยแต่เจ้ามุโลจนโรน้อซงเปียวจินากะตั้งยีลาดิเดมาแล้วเวจนโรก็ดีบินตั้งยีลาโหเลยไม่เปียวจิกูบาผิดเลยสรุปว่าเด้อันนี้ซะซงว่าจนโรโหซะบ่ ကိုအောက်ကတော့ဗောဒါအနိစ္စဆုံးပြင်တပတ်ကမုံတွေပေါ့အဲ့ဒီလိုအနေချုံအစချုံတော့ပက်ပက်ဆက်ဆက်ရန်သူပါပြီးတော့မှစီဝါရေလောက်စားနေတယ်လို့လည်းအများကြီးရှိတယ်ဒါပေမဲ့အဓိကကကျွန်တော်ပြောချင်တာကျွန်တော်တို့ကရင်စမိုင်းကတော့တော်တော်လေးကိုကဘာပေါ်မှာဟုံးဟုံးထောက်ပြည်တွင်းတွေကတိုင်းလာတယ်ကလည်းလေးစားအဲတိုင်းလာတွေကတော်လိုင်းသမားတွေကလည်းအကူလက်ရှိအနေထားမှာတော့ဒီတပ်ပေါင်းစုအနေထားကတစ်စုံလုံးလွတ
เออล่ะโหสารเนี่ยป่าดาบ่รอเจก็เสียหลบพี่แล้วมาตรุชิ้นใหม่มาอาชีวะตะบ้องสุก็ถั่วไล่ดิแล้วก็ซีอูยูผุคว่ละตาเออล่ะบาบิโลคว่ได้สรแล้วไอ้มาล่ะเยตะบ้องท้ากูอยู่ล่ะเออมาล่ะตะบ้องท้าเยตะบ้องสุกูคว่ไล่ดิเอ็นซีเอกูอะคาวเทพอมั้ยกูจูชาซีวะยีเนี่ยตรุจินัดจัดสรน้อซ้อมเบปล่อยยะมั้ยสุยิงกวัตถุเวกะรอ သူကတော့အခုလက်ရှိအနေထားမှာအောက်ထပ်ဖြစ်လို့ပါဇက်လုတ်ပိတ်ပြီးတော့ရင်ငုံသားနေရတယ်။သို့သောဒီထဲမှာလည်းပါပါတယ်ဗျာ။နော်ကျွန်တော်တို့ဒီဘက်တွေမသိမခင်းမှာအဲ့ဒီခွေမှာလက်ညှိုးထုံးလွယ်စစ်တပ်ကနေပြီးတော့ကြီးမှုပြီးလုတ်ရဲ့ကုမ္ပဏီအားလုံးထဲမှာကွယ်ထူးရဲ့အစီအစဉ်နဲ့လုတ်နေတာပါ။နောက်ွယ်ကနေပြီးတော့သူကကွန်ပျူတာနဲ့တွေ့နေတာပါ။အဲ့ဒါကကွယ်ထူးရဲ့လက်ရှိအနေထား
ကဲအညအောက်ထပ်တယောက်အနေနဲ့ထဲတာပါဝင်ပတ်သက်မှုမရှိလို့ရေငုံနေတယ်ဒါကိုလည်းအားလုံးကလည်းသဘောပေါက်ထားကြပါဒါကြောင့်မလို့ဘယ်လိုပဲဖြစ်ဖြစ်ကျွန်တော်ပြောကြည့်နေတာကဒီမအလာအယုတ်တမကောင်ရဲ့လုံးမဲ့ညဉ့်ညဉ့်ဆန်ငါးရက်နေ ฉันตระหนักอัศจรรย์ดาวมันสิบิรมามุดูสิโบเอโจโอจาโรเจเยนอกปิรอชวยมองเยกะเอ้าล่ะเนี่ยเนี่ยเปียงตะบิเกยินตะမျိုးลาลงโหเมญนาอูเมตตบิรอถั่วปิรอมาอสิวะซวบิรอมาถ่ายโหมาเอ้ากูจนเราเผยจินน่ะสรอกดีโลหลูลุ่มมาดิกะจนเราเกยินปีเนมามะท้าเล่นโหบูโลจนเราก็ดิโลไม่เผยจินเอ้อลุลุลละละนี้ปิรอมาเวซวเนยินนี่ดามาหมอกเลยไนงาจ้ามาเวพี่ ထွက်သွားရင်လေထွက်သွားဖို့မသင့်တော့ဘူးလို့ကျွန်တော်ပြောချင်တယ်လေအဲ့တော့လက်ရှိကျွန်တော်တို့ကြာနေတဲ့ဒီကျွန်တော်တို့ကရင်တော်လိုင်းမျိုးသားမျိုးချစ်လူငယ်တွေကလည်းပဲကျွန်တော်တို့ဒီ PDF เนี่ยตอลันยีอภิปองส่งเนี่ยป้องพี่รอมะอลักจัดซ้อมเนี่ยดิอัญญ์ซ้อมเสร็จดูโกดูเนี่ยปูป้องส่งยัดดูตัดด้วยวนมีอ่อนแม่ขันจ้าพูรู้มั้ยลูกจนเราเผยจักเลย ကရင်တမျိုးသားလုံးကိုတစ္ဆာဖောက်ွားတဲ့ဒီဆုံးရောက်ကိုထိုင်ပြီးတော့ပဲကတော့ပြီးတော့ပဲရှိခိုးမလားဒီဆုံးနေရာကိုပဲအရေးယူမလားဆိုတဲ့အပိုင်းမှာကျွန်တော်တို့က15ရက်နောက်ပိုင်းမှာအဲ့ဒါကြည့်ပြီးတော့မှာပဲဆုံးဖြတ်ပြရမှာပဲဒါကြောင့်မလို့အဲ့ဒါကိုကျွန်တော်တို့ကရင်တမျိုးသားလုံးကနေစောက်ကြည့်ဖို့လိုအပ်ပြီလို့ပြောချင်နေတဲ့ညီကုန်းချုပ်ပါတယ်အားလုံးပဲကျေးဇူးတင်ပါတယ်